เช้ามื้อนี้สาวมะปรางก็สิมารีวิวกับข้าวพนักงานซั่นตั่วพี่น้องจ๋า ช่วงกับข้าวพนักงานไม่มีเหมือนเขาเลย สาวมะปรางจ๋า ก็มีอยู่จ้า หลายคนก็ถามมาว่า เจ้าใช้เด็กน้อยคักใช้เด็กน้อยแน่ แม่นเจ้าให้เขากินหยังอยากหยังล่ะพี่น้องจ๋า โอ้ สาวมะปรางจ๋าซั่นเด้ อุ้ย พี่น้องจ๋า ว่าเพิ่นเลี้ยงกินครัวมะปรางนี่ก็ถือว่ากินแซ่บกินนัวอยู่จ้า สาวมะปรางก็สิเฮ็ดกับข้าวให้ยามมื้อเช้า ห่าลางมื้อสาวมะปรางบ่ว่างก็จะให้พี่จูเป็นผู้เฮ็ด แต่ว่ากับข้าวพนักงานเช้านี้นึ่งปลาจ้า คิดอยากนึ่งปลาตำแจ่วซั่นเด้จ้า พี่เออยู่นำกันนี่ล่ะจ้า อยู่ในครัวนี่ล่ะ แผนกล้างถ้วย เพิ่นว่าหมากพริกอ่อนๆ บ่เผ็ดพะนะ สาวมะปรางก็เลยว่า บ่เผ็ดก็เก็บมาแหน่ อัน คุณนายจ๋า เก็บมานั่น ตำแจ่วหมากพริกดิบกับนึ่งปลาก็คือสิเข้ากันเนาะ เว้าแล้วก็บ่ว่าลำทำเพลง เว้าแล้วก็บ่ว่าลำทำเพลง สาวมะปรางกับทีมงานก็สินึ่งปลาตำแจ่วสีโอตัว พี่น้อง มันแซ่บคักแซ่บแน่ แต่ข้อยคุยหมากพริกดิบ จั่นว่าข้อยแสบท้องอยู่หมดมื้อจ้า ยามมื้อเที่ยงก็ตบท้าย โอ้ย บ่แม่นตบท้าย ตบกลางด้วยยำเจ้าค่ะ ยำกุ้งยั่วๆ กับหมึกทอดกระเทียมนะเจ้าค่ะ ฮอดยามมื้อแลงมา บัดนี้เมนูเด็ดจ้า แนวข้อยมักตั่ว คันแม่นอาหารอีสานบ้านๆ น่ะ ข้อยก็มักพี่น้องจ๋า แกงอีหยังล่ะคือน้ำปลาแดกหลายแท้ สาวมะปรางจ๋า โอ้ย ลูกสาวเอาสายบัวมาฝากได้ 2 มื้อแล้วพี่น้อง จั่นว่าเหี่ยว เสียดายซั่นเด้ ก็เลยไปลอกใส่ตู้เย็นไว้ ก็สิมาแกงใส่ปลาทูคือเก่าซั่นตั่ว เจ้าคือมักแกงปลาทูแท้ สาวมะปราง กินปลาทูผู้ละโตนั่นล่ะ กินหลายมันสิบ่รวยพี่น้องจ๋า ตักปันกันผู้ละโตสองโตเอาไปกิน ก็สิ โอ้ย เข้ากันเด้ล่ะพี่น้องจ๋า อาหารอีสานเนาะ ข้อยเป็นคนมักอาหารอีสานค่ะ แต่ว่าเอาผักบัว ผักหอม ผักตู่ ฟาดบึ้มลงไป ใส่ผงชูรสจักหน่อย เดือดบึบบับบึบบับ ก็ไปตักปันกันกินผู้ละโตซั่นตั่ว นั่นเด้จ้า อาหารครัวมะปรางก็ยังว่าเฮ็ดสู่ลูกน้องกินอยู่ แต่ว่าส่วนมากข้อยบ่ได้เป็นผู้เฮ็ดดอกจ้า ให้เชฟใหญ่เพิ่นเฮ็ด